PW20 펠렛 화목 겸용 난로를 가지고 왔습니다. 조금 더 큰 평수가 되는 거겠죠. 위에 보시면 댐퍼 타입 세련된 디자인으로 크기도 좀 더 크게 나왔고요. 밑에 고구마 스통 손잡이가 달려져 나왔고, 대체적으로 다 비슷하지만 우드 나무 손잡이, 그리고 조금 더 커진 내열 유리, 불멍을 이쁘게 보실 수 있고, 그리고 로스터 썰이개, 공기 조절부와 서랍식 제과지. 옆에 보시면 이중 격벽인데 이제 전체적으로 통으로 잡힌 열을 한 번 더 잡아줌으로써 난방 효과를 크게 보실 수 있는 장점이 있어요. PW20 조금 더 커진 디테일과 좀 더 큰 평수를 쓸 수 있는 펠렛 겸용 화목 난로입니다.